พี่น้อง เก็บเบิ่งหม่องนี้แน่ ป๊าด พุ้นนะ พุ้นนะ ปื๊ด ไปฮอดพุ้นนะพี่น้อง ป๊าด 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 ข่อยคือสิเก็บไหวแล้วนี่พี่น้อง เบิ่งแหน่พี่น้อง เหลืองเอ่อเห่อเต็มไปป่าไปเบิดอะโลดแหน่ เบิ่งแหน่ พุ้นน่า เห็นบ่พี่น้อง คือสิเก็บเบิดละพี่น้อง หลายบ่พี่น้อง เบิ่งแหน่พี่น้อง พุ้นน่ะ พ่อใหญ่เอิ้นอยู่เปดๆ อยู่ โอ๊ย มากับพ่อใหญ่ก็เป็นแนวนี้ล่ะพี่น้อง ลาวบ่ให้เก็บหลายแหม ตารำคาญลาวแหม มากับพ่อใหญ่ก็เก็บฝ่าวๆ พี่น้องเอ้ย ลาวเล็งแหม เบื่อ มากับผู้เฒ่าก็เป็นแนวนี้ล่ะ เบิ่งแหน่พี่น้อง มีแต่ดอกใหญ่ๆ มาแหม โอ้ย ถ่ายกล้องก็บ่ดีเด้อพี่น้อง แดดก็พุบพุบโพโพ งามบ่พี่น้อง งามบ่ เบิ่งแหน่พี่น้อง พุ้นน่ะ พุ้นไปฮอดพุ้นน่ะพี่น้องเอ้ย จะแม่นหลายคัก เก็บฝ่าวๆ ฟังๆ แตกเบิดพี่น้องเอ้ย บ่ได้ดีนำเขาดอก มากับผู้เฒ่านี่เบื่อ รอมาผู้เดียวดีกว่าเนาะพี่น้องเนาะ เสียงฝนหึมๆ มาอีกแล้ว อุ้ย ตัวทาก ตัวทากพี่น้อง ตัวทาก โอ้ย เห็ดปวกฝรั่งพี่น้อง เบิ่งแหน่ ตุมุติมิ ตะปุตะปิอยู่ พุ้นน่ะ เอ้ย ป๊าด กุ้มนี่แหม พุ้นน่ะ ป๊าด อุ้ย คือหลายแท้กุ้มนี่ ป๊าด โอ้ย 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 เป็นหายเป็นขาแต่ละพี่น้อง ปื๊ด จะซอยข่อยเบิ่งแหน่ พุ้นน่ะ เต็มเลยพี่น้อง ป๊าด สมาหลายคักหลายแน่แต่ละบัดเนี่ย ปื๊ด ปัด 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 เหย้าเอ้ย มาเก็บเอาเด้อ สมาคักมาหล่นมาเหลือแท้บัดนี้ ป๊าด อุ้ย มีแต่ดอกใหญ่ๆ ป๊าด พี่น้อง โอ้ย มีเป็นป่าเลยแหม ป๊าด โคตรเหลือแท้วะ คักแน่แท้พี่น้อง มันบ่ธรรมดาเด้พี่น้อง มันบ่ธรรมดาเด้ มันออกคักออกแน่อีหลีนี่แหม ข้อยก็บ่เคยเจอ สมาหลายคักหลายแน่แท้ ปื๊ด เบิ่งแหน่ มาเด้อเหย้าเอ้ย มาเด้อเหย้าเอ้ย พุ้นน่ะ ไปฮอดพุ้นน่ะ ป๊าด หลายคักหลายแน่แท้วะ เก็บแต่เห็ดมันปูนี่ล่ะพี่น้อง เห็ดน้ำฝนบ่เก็บดอก มันหลายหลายแหม จักสิไปเฮ็ดหยัง มาเด้อเหย้าเอ้ย มาเก็บเอาเห็ดน้ำฝนด้วย มีเป็นป่าเลย ป่านี่แห้งหลายกว่าเก่าอีก เอ้ย หลายคักหลายแน่ โอ้ย มันหลายแหม บ่มีหม่องไว้เด้อเด้พี่น้องเอ้ย มาคู่มื้อก็ได้หลายคู่มื้อ เก็บโยนโยนโลดพี่น้อง ใส่กระเป๋าซะก่อน สิไปแต่งเอาอยู่บ้าน แต่งแล้วก็เอาอันหากมันไว้ป่าคือเก่าเลยจ้ะ มันบ่มีเวลา ฟ้าวเก็บฟ้าวเมือพี่น้อง ยุงหลาย อย่าว่ายายแก้วเด้อ ว่าก็บ่เป็นหยังดอกว่า ยายแก้วบ่เป็นหยังดอก เฮ้ย สีสันเพิ่นแหม เพิ่นเจอน้ำฝน สีเพิ่นก็สดสด เก็บไปให้หมู่ดอกจ้ะมื้อนี้ หมู่เขาเจ้าเพิ่นพากันมีงานเฮ็ด ยายแก้วบ่มีงานเฮ็ด ยายแก้วก็เลยเข้าป่าพี่น้อง ได้ยินเสียงยุงบ่พี่น้อง บินตอมหน้าข่อยมิ่ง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 อยู่ แตกเบิดเจอฝน เพิ่นกรอบนะ โอ้ย เหลือเอาแต่ดอกใหญ่ๆ มันเนาะพี่น้องเนาะ โอ้ย บักปอบนี่แหม เป่าปากอยู่ปีดปีดอยู่ให้เฮาออกจากป่าแหม บักห่า บ่น่ามานำมึงเลย บ่น่าเอามานำเลย พี่น้องเอ้ย มากับเราน่ะ มีแต่เล็งเฮาเด้ สิเล็งไปตาย ให้จ่มซะเถาะ มากับผู้เฒ่าเนี่ยนี่ล่ะพี่น้องเอ้ย รำคาญ ว้าย ยุง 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 จักมันสิฟ้าวไปไสแม่บักอันนี้แหม เก็บเห็ดไปนำ จ่มไปนำเด้อเดี๋ยวนี้ น้องเอ้ย บ่ได้ดีดอกมื้อนี้ข่อย เป็นตาซ่างหาอีดีเด้ เนี่ย ฟ็อกซี่เฮีย พี่น้องข่อยจ่ม ข่อยด่าลาวอันในโทรศัพท์ บอกขอโทษขออภัยหลายๆ เด้อ ลาวเล็งข่อยแหม เล็งให้ข่อยออกจากป่านี่ โอ้ย เสียงฟ้ามันฮ้องตึมๆ นะพี่น้อง ลาวก็ย้านเนาะ ข่อยก็เก็บฟ้าวๆ ถ่ายแหน่บ่ถ่ายแหน่เด้อพี่น้องเด้อ มื้อหลังสิมาผู้เดียวหรอก มานำลาวนี่ลาวเล็งให้ เป่าปากอยู่ปีดๆ อยู่เด้พี่น้อง บอกให้ลาวมาซอยเก็บพี่น้อง ลาวก็บ่ซอยเด้ เป็นตาซ่าง เป็นตาซ่างเด้พ่อใหญ่นี่ เป็นตาหน่ายอีหลีเด้พี่น้อง คนอีหยังนี่ เป่าปากอยู่ปีดๆ ให้ข่อยออกจากป่าแหม เบิ่งแหน่พี่น้อง จะเบิ่งซอยข่อยแหน่ มันหลายอีหลีเด้พี่น้อง เบิ่งแหน่ ปาด นี่ล่ะมากับบักอันนี้ล่ะ มันจ่มเก่งเก่ง ก็ไปเด้อพี่น้อง แล้วมาจ่มๆ ให้ข่อย แล้วก็ไป งาบคอกันคู่มื้อคู่มื้อเด้พี่น้อง น่ะ นี่บ่มันจ่มให้ข่อยอยู่พุ้นนะ ว่ากูสิหนีจากมึงนะ มึงนั่งอยู่ผู้เดียวเนี่ย ว่าซั่นว่าพี่น้อง เป็นตาหน่ายบ่ เบิ่งแหน่พี่น้อง เพิ่นเก็บเห็ดบานมาให้ข่อย ข่อยบ่เอาดอก เบิ่งแหน่ อันขาลายหมวกแดงอะนะพี่น้อง เพิ่นเก็บมาให้ข่อยแหม ข่อยบ่เอาดอกเด้อ บานปานนี้พ่อใหญ่ห่า เก็บเห็ดผีบ้ามาให้เฮาแหม พี่น้อง ปื๊ด พอแล้วพี่น้อง บ่เก็บแล้วมื้อนี้ มื้ออื่นยังสิมาเก็บ เอาไว้นี่ซะก่อนเนาะ มื้ออื่นยังสิมาเก็บจ้า เมือแล้ว พี่น้อง ขาลาย เออ ขาลายจ้า ขาลาย อึบ ขาลายจ้ะพี่น้อง สามดอกจ้า นี่เด้อพี่น้อง ข่อยตัดขาเห็ดแล้ว ข่อยเอามาเข้าป่าคือเก่า เบิ่งข่อยลองเอาเห็ดอันนี้มาปล่อยป่านี่ เบิ่งเพิ่นสิขึ้นบ่ อากาศก็ดีเด้อพี่น้อง ป่านี่ อากาศชุ่มชื่น เบิ่งพี่น้อง เดี๋ยวเขาสิลองมาปล่อยเบิ่งว่าถ้าเพิ่นขึ้น เพิ่นว่าเห็ดน้ำฝนว่าซั่นว่า เอามาลองปล่อยป่านี่เบิ่งเนาะพี่น้องเนาะ ว่าถ้าเพิ่นขึ้นเนาะ นี่เลยจ้ะ นี่สิเอามาหว่านแถวนี้ล่ะพี่น้อง เอามาหว่านให้เพิ่นขึ้นปีหน้า อันเห็ดมันปูนี่นะเนี่ย ตัดขาแล้วก็เอามาถิ่มในป่าจ้า พี่น้อง ผลงานยายแก้วมื้อนี้ เอากระต่ายใหญ่ไปก็ได้หลายคือเก่าจ้ะเบิ่ง ได้เกือบเต็มตะกร้าเลยแม่พี่น้องเบิ่งแหน่ สิหลายคักบ่ หลายบ่พี่น้อง เต็มเลย พี่น้อง อันนี้ข้อยเก็บจักหน่อยก็เด้อ มันสีงามหายแหม สีงามงาม สีสวยสดใส คือใหญ่เราไปพุ้นนะพี่น้อง เห็นบ่ เราบ่ถ่าข้อยเด้อเด้เนี่ย งามบ่พี่น้อง งามบ่ สีงามคักเนาะพี่น้องเนาะ เมือบ้านกันเด้อพี่น้องเด้อ พ่อใหญ่ลาวว่าข้อยซิก ข้อยป่วยหนัก เรื่องเห็ด ลาวสิจับข้อยส่งโรงพยาบาลนั่นล่ะพี่น้อง มึงบ้าเห็ดหลายอิน กูสิจับมึงส่งโรงพยาบาลแล้วลาวว่า บ๊ายบายจ้า บ๊ายบาย บ๊ายบาย โชคดีเด้อจ้าเด้อ